আচ্ছা, যাই হোক, তাইলে বুঝলাম যে মানে ইজ্জত থাকি কাপড় বড়। না। ইলা কিলা লাগে না রে বা, আত তলে দরিয়া লইয়া আটরায়। আচ্ছা রে, বসো না। তো পানি কেমন অইছে বাজারো? সারা বাজারো পানি নি? গত পানিতে বেশি না কম এখনো? বাড়ের নি এখনো? সব দোকানো পানি নি? যাই হোক, আমরা আছি লামাকাজি বাজার। ভুসিমালো কিতা বা, পানি কোন দিন উঠছে? পরশু দিন উঠছে নি? কেমন নষ্ট অইছে নি মাল? তুলি লিছে নি উপরে? অউ দেখউক্কা ভুসিমালর দোকানর অবস্থা, অউ দেখউক্কা মাজন সাব বনো। পানির মাঝে দেখরা নি? তো পানির মাঝে সবসময় ওয়াইন লাগে। অনেক দোকান বন্ধ আছে, আর অনেক দোকান খোলা। কেউ কেউ খুলছইন না, খুলিয়া কিতা করতা, ই পানির মাঝে তো মানুষ আইতো নায়। অউ দেখো, ইতা পুরা হাতার দেওয়া যাইবো দোকানর ভিতরে। অয়, হাতার দেওয়া যাইবো টেইলর সাবর ঘরর ভিতরে, অউ দেখো। হ্যাঁ নি? এই বেটা, দূর, বালা নি বেটা? তোমার কাছে ইজ্জত বড় না কাপড় বড়? আমার কাছে ইজ্জত বড়। ইজ্জত বড় তে কাপড় লামাও। কাপড় কিতা কথা, পানি এই কুনা তুলছো কাপড়? লেমটা অইছে নি? আছে, তুলে একটা আরো। আছে নি একটা? ইজ্জত গেলে কিন্তু আরো বিপদো পড়বায়। পানি কেমন উঠছে আপনার? দোকানর ভিতরে দেবো না। ঢুকি গেছে নি? বাড়ের নি পানি? না, বর্তমানে কমতে আছে। কমের নি? আমার কাছে লাগে কমছে। না বা। আমার কাছে লাগে কমছে। কিতা গো, কমের নি না বাড়ের? পানি বাড়ের, কমাত নাই। দাদার দোকান মনে হয় উপরে উঠে আস্তে আস্তে। আমি এই যে পাইছি, আমি না, ঢেউর লাগি বুঝতে পারতেছেন না, ঢেউ তো। আমি এই পাইছি এই পর্যন্ত, বুঝছেন নি? আচ্ছা, আচ্ছা। কিন্তু আগের থেকে কমছে পানি। তা আমার মনে হয় আপনার দোকান উপরে উঠে মনে হয়। আর অন্য সাইড লামের। পানি কমের নি গো? বাড়ের নি পানি? আচ্ছা, যাই হোক, কমলে বালা। আসসালামু আলাইকুম, বালা আছইন নি আপনে? বাজারর অবস্থা কিতা? কুনু লাখান উচা করা অইতো নায়। তাইলে চলবো। যাই হোক, আপনারা দেখরা ঐতিহ্যবাহী লামাকাজি বাজার। তৃতীয়বারর মতো পানি উঠছে বাজারো। এক কথায় ব্যবসায়ী অকলও শেষ, আর যেরা খেটে খাওয়া মানুষ এরা তো আর শেষউ। ইতা তো আর কিতা কইতাম, কইতে কইতে তো মুখেও কই বেদনা করে, আমরা তো বুঝি, আর আমরা খালি দেখো না খালি। এখন দেখাই খালি আপনারা দেখউক্কা যে আসলে জানি না তো আল্লাহর হুকুম, আমরার উপরে কোন বিপদ আইছে। এক তো মহামারী করোনা, আর তো বন্যা। কি? ফের আরা। ও, আপনে কষ্টত আছইন নি? আইউক্কা, আপনে আইউক্কা। হয়। যাই হোক, অনেক মানুষ দোকানো আটাআটি, আর বাজারো আটাআটি করে। বাজার করাত আইছলা না দেখাত আইছলা? সুন্দর লাগের? আরে ভাই, মানুষও সুন্দর লাগে রে। কেউ পানিত লামতেছে না, আর কেউ পানিত হাতিয়া করে। আপনার তো ইটা পুরানা দোকান, পুরানা দোকান না নি? আপনারটা অইছে নি? ইটা পানিত ভাসাইয়া নিছে নি বা মাজন সাব? পানিত নিছে নি ভাসাইয়া? পানি কেমন উঠছে দোকানো? গত পানিত উঠছিল। আর এখন খুব কম না নি? ব্যবসা চলের নি? আচ্ছা, ঠিক মতো চললে অইলো। কাস্টমার কই থাকি আইন? আস্তে আস্তে আইবা, ঠিক মতো চলের তো। আচ্ছা, আর বইছো না। যাই হোক, আমরা খাম না, ইবায় হুকনাত তো, ইবায় হুকনাত নু তোমরা? তোমরা নু হুকনাত? কিছু বাজার আমরা দেখাইলাই আপনারারে। আমরা একদম শর্টে শেষ করিলিমু, শেষ করিয়া গ্রামো ঢুকমু। ঐতিহ্যবাহী লামাকাজি বাজার আমরা আছি। আপনারা দেখরা বিশ্বনাথর লামাকাজি বাজার, অনেক পানি, পানির কমতি নাই। দেখা যাউক, আপনারার দোকানো তো আর পানি আইছে না, চলের তো। যাই হোক, দুরুম ধাক্কা ইদর কাম চলের, তারা দোকানটা বুদ্ধি করি উপরে তুলায়, জান বাঁচিছে। অউ দেখউক্কা, অবায়দিও পানি আর ঢুকের। দেখরা নি? কত পানি ঢুকের। অউ আছে আরেকটা গল্লি। লামাকাজি বাজার মসজিদো পানি, মসজিদর আঙ্গিনাত পানি উঠানো। বিশ্বনাথ সিলেট বাংলাদেশ স্থাপিত 1969 ইংরেজি। পানি উঠছে না নি আপনার দোকানো? অখন বাড়ের না কমের পানি? স্থিতিশীল আছে নি? যাই হোক, পানি আপাতত স্থিতিশীল আছে, আর এখন কিছু কমছে। লামাকাজি বিশ্বনাথ মসজিদ। আর হুজুর বালা নি আপনে? কই যাইতা? আর কাপড়র দোকান বাঁচিয়া আছে, তারা ইদর লাগি মনে হয় পানি উঠতো নায়। অউ দেখউক্কা। কাস্টমার নাই, খালি বইয়া বইয়া হাওয়া খাইতায়। হ্যাঁ? ইতা আমি চউখে একটু কম দেখি। রাস্তাঘাট নাই, ইতা কেনে তোমরা করিয়া নেও না? রাস্তাঘাটে বার নিছি, হকলতাও করিয়া নিরাম, কিতা করতাম কও চাই? না, না, না। বন্যায় শেষ, করোনায় শেষ, মানুষ বাঁচতো কিলা? খালি লাল চা খাইয়া বাঁচো। তাইলে মাফ চাও, মাফ চাও। তুমি শুরু করো, হকলে চাইবার তো। কিতা রে, ভালা আছো নি? ইদর মার্কেটিং নি? হয়, হয়। রাস্তাঘাট তো সরকারে দিয়ে, না দিলে এই পর্যন্ত 71-র পরে কত রাস্তা অইছে, কত রাস্তা পিচ অইছে, কত কাঁচা রাস্তা বড় অইছে, এগুলো অইলো কিলা? সরকারে তো অবশ্যই দিছে রে বাবা। অইবো, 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 অইবো। আস্তে আস্তে অইবো। পানি কেমন বা গ্রামো? বুড়াইল নি? যাই হোক, আপনারা দেখউক্কা, ইদর বাজার ইবার আর নাই। গরুর বাজার দেখাইমু আমরা বিকালে ইনশাআল্লাহ। কিতা অবস্থা বুঝাইতাম পারমু। কালকেও দেখাইছি লালা বাজার, আজকে দেখাইমু বিশ্বনাথ, আনালিয়া, শিব বাজার আছে আজকে, সব বাজারও আছে। যেছা একটা মারি দিমু, যেটা বাটো আছে। বড় মন বেজার বেজার এই আটো ভাইসাব, খবর কিতা? কিতা করে? বাজারো পরিদর্শন করা নি? তে? দেখাত আইছইন। আচ্ছা রো ভাই। চা কত করি কেজি? দূর টুকু। কত করি কাপ? 5 টাকা। ও ভাই, আমি কেজি জিগাই দিছিলাম নু। কেজি তো বেচতাম না আমি। বেচতা না নি? না, তো কাপ হিসাবে বেচি। আচ্ছা। বিস্কুটর দোকান, চার দোকান, ও দোকান, খোলা বিস্কুট, বিস্কুট চলের নি? কিলা চলবো পানির মাঝে? হয়, বিস্কুট কিলা চলে? আফগান আইলা, পানি নয়া আইছে তোর লাগি। ব্যবসা নাই। শুনিনু বিস্কুট মাইনষে বেশি নেয়, চাউল টাউল নেয় না, তা বিস্কুট নিয়া ভিজে ভিজে খায়। আছে পানি উপরে, না নি? যাই হোক, ও দেখউক্কা লামাকাজির বাজার। কত সুখে দুঃখে মানুষ আছইন, ও দেখো বেটা চাঙ্গর উপরে তুলিছইন ইটা। কি জানো বাসে আনে। আপনে কই থাকি আইলা? বস্তা বস্তা লইয়া দেখি, আপনে কই থাকি আইলা বুঝি দিনে? কিতার লাগি আইছইন আপনে বাজারো পানির মাঝে? মাল নিতা না কিতা? যাই হোক, আপনারা দেখরা, প্রচুর পরিমাণ পানি আছে এবং এই বাজারো তৃতীয়বারের মতো পানি ঢুকছে। 3 নম্বর বার না নি? 3 নম্বর বারের মতো পানি ঢুকছে। ব্যবসায়ী অকলর মাথাত আত। না কিতা? কই যাইতা আপনে? খেয়াল করি যাইন জানু। মাজন সাব, বালা নি বা? আপনে বালা আছইন নি? জি, আপনারে দেখাত আইলাম একবার আমি। কিলা আপনারার ব্যবসা চলের? আছে আলহামদুলিল্লাহ। তোমার ওটা ব্যবসা না, মানুষ আর না বাজারো তো। তিনবারের মতো পানি আইলো, এরপরে বালা অইতো নি? খুব অবস্থা খারাপ। মানুষর কাছে টেকা তো নাই, টেকা থাকলে তো না হাতিয়েও আইলো রে। না বাজারো, আমরা তো বইছি ভাই, কিতা এখন বওয়া তো লাগবো। এই তো বেশি কিনি অইবো নি? না, একবারেও বুঝলাম না, কোনো বেচা কিনি অইবো। কোনো বুঝাও যায় না। আপনার বাড়ি কোনখান? মির্জারগাঁও। পানি কেমন? পানি একবারে পানি বন্দি আস্তা গ্রাম। আস্তা গ্রাম? জি, আস্তা গ্রাম। গত পানির থাকি তো অল্প কম আছে। কম অইলো, আমরা গ্রাম একটু নিচু আর কি। রাস্তাঘাট সব ডুবাই লিছে। কাঁচা ঘর কেমন? কাঁচা ঘর আছে। তে তো ইটা শেষ, ইটা ঘরর ফালা উলা নষ্ট অইগেছে। হ্যাঁ, ফালা উলা সব নষ্ট অইগেছে। যাই হোক, আপনারা দেখরা অনেক বড় বড় দোকান, এরা কিন্তু করোনা অওয়ার পর থাকি কিন্তু লসো আছইন। লসো নাই না লাভো আছইন? লসো। তারপরেও আমরা দেখাই, আমরা প্রবাসী ভাই বন্ধু অকলে খেয়াল নজর রাখতা, দেখতা, দুঃখ সুখ। আপনে দেখি বড় এড়ানি এড়ানি। আপনে দেখি কিতা বা, মিঠা মুখী, কিতা গুয়ামুরি এড়ানি দিরা। অয়, অয়, আপনে বালা আছইন নি? জি, জি। গুয়ামুরি এড়ানির কারণ কিতা? মানুষ যখন কান্দিরা, আপনে দেখি এড়াইন। পান আগে। হুশো যাবন। অয়, হুশো যাবন। যাই হোক, আমরা দেখাইলাম আল মক্কা ডিপার্টমেন্টাল স্টোর, লামাকাজি, বিশ্বনাথ, সিলেট। ওখানো আমার ও ভাই সাহেবরে গত বছর মাতাইছিলাম, পানি আছিল না, এই বছর মাতাই পানি আছে। ভাই সাহেব, আপনে ঠিক আছইন তো? আপনারে ধাক্কা নিবেন নিয়ে? এক মাসর মাঝে তিনবার পানি। আপনারে দুতলা বানাইলিছইন ভিতরে দি ইটা রাইয়া। কিতা করবা তে? এক মাসর মাঝে বাস্ক তুলবা কিলাতে? বাস্ক তুলা যায়নি? যাই হোক, ও দেখউক্কা কত পানি, ও দেখউক্কা, দেখিয়া বুঝতা পাররা নি। কিতা রে ইঞ্জিনিয়ার সাব? পানি আনিয়ার কিনি? ওই তো নিলাম, তুমি আটিয়া আইরায়। আচ্ছা, যাই হোক, যাই হোক, আমরার ইঞ্জিনিয়ার সবউ আসলে কষ্টত আছইন, ইটা অস্বীকার করার কিচ্ছু নাই। ও দেখউক্কা, আমরা কিতা খবর? আপনার তো দোকান বড় বড় উপরে তুললায় দেখি। হ্যাঁ, চাঙ্গো উঠি গেছে দোকান। পানি উঠছে না নি এবো ঘরো? বাড়িত পানি নি? কোন গাঁও বাড়ি? সারা পানি নি? যাই হোক, আপনারা দেখউক্কা যে কত পরিমাণ পানি আছে। আমরা একদম শর্টে আজকের এই ভিডিওটা দিলাম লামাকাজি বাজার থাকি। আশা করি দেশ বিদেশে যারা আছইন, ভালা আছইন, সুস্থ আছইন, নিরাপদে আছইন। ও দেউক্কা, কিতা রে ও? ভালা আছো তুমি? ইনো কিতা ফসলর এলাকাত নি? আর তুমার ইনো মাজারো পানি উঠি গেছে নি? ওরে আইলা কিলাতে? ও দেখো, এরা একটু দেখাইলাই, এরা বড় দুখ সুখ কইতা। কিতা বা? কিতা খবর? কও চাই। কও কিতা কইতা, কও। পানিয়ে নিলো কিলা? পানি দেখি তুমি আরো বলো লইয়া রাখছো। বলো দেখি ভাই তুলিয়া রাখছো, নিলো কিলা বুঝলাম না। ব্যবসা কিলা চলের? মান্দা নি এখানে? ইটা লুফুফ নয়া নি? না পুরান ইটা? ওটা চা নি, ওটা চা নি? কেতলি দি নি? ইটা কিতা ওটা পানি দি চা বানাইলাম? যমুনা সেতু একটা দেওয়া আছে, ওখান থাকি ওখানে যাইবার লাগি। ভাই, যমুনা সেতু দিছইন আপনে? আচ্ছা, আচ্ছা, মোটামুটি যমুনা, ঠিক আছে। ও দেউক্কা পানি কিলা ঢুকের, দেখরা নি? খুব কিতা বা চা খাইরা নি, মজা নি চা? পানির মাঝে চা মজা লাগে নি? আরো মজা লাগে বেশি। ইটা পয়লা শুনলাম রে, পানির মাঝে চা বুলে মজা লাগে। পানির মাঝে চা মজা লাগবে না, কাম কাজ নাই, রাস্তা দিয়ে মারিয়াও খাইতাম, ওই চা। মানে মাগনা খাইলে মজা লাগে। মাগনা না, অনো কইলা মারিয়া খাইতাম, অনো কইলা মারিয়া খাইতাম অইবো। মারিয়া খাইতাম না, আমরা, আমার মামু বাপর আলা। ও, মামু বাপর আলাতে তো মজা লাগবো, মাগনা খাইলে তো মজা লাগবো। হয়। না, চা খাইতাম না এখন। আমি লাইভো চা খাইতাম না। যাই হোক, ও দেউক্কা আসলে, প্রচুর পানি এবং চা না এখন, আমি যাইতাম ও ভাই, ও ভাই। ও দেউক্কা, বাজারর অবস্থা এবং পরিস্থিতি আমরা চেষ্টা করছি আপনারারে তুলিয়া দেওয়ার লাগি। হ্যাঁ, কিতা রো? ইনো কিতা করে? ও, চাউক্কা পানি আর পানি। কই বা? উপরে নি? কই তাই? কই যাইবায়? ও। আমরা দেখা যে বাজারর যে অবস্থা, আমরা চেষ্টা করছি দেখানির লাগি ঐতিহ্যবাহী লামাকাজি বাজার। কিতা কও, ভালা আছো নি? কিতা খবর? পানি নি, কেমন পানি বাড়ি ঘরো? ডুবাইয়া যার কিন লইয়া? বাড়ি ঘরো, ঘর জাগাত আছে নি? পানি হামাইয়া বারর? আচ্ছা নি। কোন গাঁও? কোন গাঁও? লালারগাঁও ওলা পানি নি? সব পানি। সব পানি। ও, আইছি জুতার মার্কেটো। এগুলো জুতার মার্কেট। পানি উঠছে না জুতার মার্কেটো। কোন দোকান? কোনটা? তোমার নাম কিতা? দোকানর নাম, দোকানর নাম? দোকানর নাম মাহসিন স্টোর। মাহসিন স্টোর। ভুসিমালার দোকান। ও, দেখাই আইছি, যাও। আসলাম আমি ভাই। কিতা কইতা রে, মা বাপ নাই নি? তো বেটা কিতা কয় তখন? কিতা কও, ব্যবসা কিলা চলের? নাই নি? বড়ি ভাই যায়। কটা দোকান? চলের নি? আচ্ছা, যাই হোক, চলুক। খালি জুতার দোকান নি কেন? ঐতিহ্যবাহী জুতা মার্কেট। ব্যবসা কিলা চলের? লাল বাত্তি কোনটা? লাল বাত্তি জ্বলের তো ভালা, একবার ডাইরেক্ট অই গেছে, হলুদ না অইয়া। ও, ডাইরেক্ট। যাই হোক, অনেক বড় বড় দোকান, কিন্তু তো ব্যবসা ব্যবসা নাই, এবার ঈদর ব্যবসা ব্যবসা অইতো না। কাপড়ের দোকান, কাপড়ের ব্যবসা। চলের নি ব্যবসা? কিলা চলের? ভালাউ চলের নি? মাশাআল্লাহ, মাশাআল্লাহ। আল্লায় তো এখানোর কথা হুনাইলা যে ভালা চলের। ও বন্যার মাঝে। ঈদর বাজার অইবো নি বুঝো? অইতো নায় নি? প্রচুর পরিমাণ পানি ঢুকের বাজারো, আপনারা যারা, কিতা অবস্থা? ব্যবসা কিলা অর? অইতো নায়, না নি? যাই হোক, অউ দেউক্কা কত পানি ঢুকছে, দেখরা নি? আর এরা তো বইয়া বইয়া পান চিবাইরা কিতা কয়, আর খেছিয়া। দেখরা নি, গাল তিনোটা বড়া। ও চাও। ইতা এমন চাবানি দিরা, ইতা যারা কয়। হ্যাঁ? ও, গরুর বাজারো তো পানি। গরুর বাজার তো অইতো না মনে কয়। গরুর বাজার? ও সাইডে? যাই হোক, অউ দেউক্কা কিলা পানি ঢুকে, দেখরা নি? বাজার অইবো নি? কত বড় দোকান বা, বিকতো না নি কিছু মাল? দিতাম নি কিছু? ইনশাআল্লাহ, তুমি 11টা 13 মিনিটে দেখা করিও আমার লগে। হ্যাঁ। পাইবা, পাইবা, আমি আছি। অউ দেউক্কা, গরুর বাজারো পানি, আপনারা দেউক্কা, লামাকাজির গরুর বাজার পানি। তবে তারা হউ সাইডে নিবা, আমরা যতটুকু জানলাম, আমরা চেষ্টা করলাম আপনারারে বুঝানির লাগি। এবং এখানো বৃহত্তর একটা, আইরাম লাইভো। চাচা বড় ফাকনা, ওই চাচা বড় ফাকনা। কিতা বা? মামু, তোমার মার নামে যে চ্যানেল অর্থাৎ। আচ্ছা, আচ্ছা, ঠিক আছে। তুমি ভালা আছো নি রে পুত? ও বাবা, তুমি আঙ্গুলো কিতা লাগাইছো? ফেক লাগাই। অনে পানি মারলো, ঠান্ডায় মাথা উড়ে। ফেক লাগাইছো না কিতা আঙ্গুলো? না, চুনা লাগাইছো। চুনা নি? আমি আর ফেক মনে কয়। অউ দেউক্কা কিলা মানুষ, এখন ঠেলা। কই ইতা বেটা? অনো ইতা কিতা মাল? দোকানর মাল নি? রিলিফর মাল। পাও না নি? অনো রিলিফর মাল দেখি। মাল নাই নি? যাই হোক, আমরা এখন সুনামগঞ্জ সড়কো উঠি দিলাম। লামাকাজি আসলাম অত সময়। গরুর বাজারটা হউ সাইডে গেছে গি। হউ সাইডে কিছু জাগা আছে খালি, এর লাগি হউ সাইডে। ভাই, ভালা নি? গরু বাজার হনো যার কিনা কিতা? গরু বাজার হনো যার কিনা কিতা? ও, আপনে কই যাইরা? বাড়ি ঘরো পানি নি? না, বাড়ি তো এখন উঠছে না, রাস্তাত খুব বেশি পানি। রাস্তাত পানি। ইনশাআল্লাহ। এবার কিতা অবস্থা? আবার পানি যাইছে, পানি বাড়ের না, সর্বনাশ। মানুষ বাঁচার উপায় নাই, ইনশাআল্লাহ। যাই হোক, আমরা লামাকাজি বাজার, ঐতিহ্যবাহী লামাকাজি বাজারর পানিটা দেখাইলাম, বিশ্বনাথ লামাকাজি বাজার। আশা করি দেশ বিদেশো যারা আছইন, দেখি আনন্দিত অইছইন এবং দুঃখও পাইছইন। আনন্দিত অইছইন অউ কারণে এলাকার মানুষ দেখাইলাম, বাজার দেখাইলাম। আর দুঃখ পাইছইন অউ কারণে এরা খুব কষ্টে আছে। দুইটা জানি কথা। না খারাপ বলেছি? না, ঠিক আছে। আপনে কোন ছবির নায়ক? যে সুন্দর চশমা লাগে, খুলিলে রে বা। হ্যাঁ? আস্তা দেখলাম আমি চশমাওয়ালা নায়ক একজন। ওকে, ওকে ভাই। যাই হোক, অউ দেউক্কা পারা প্রচুর পানি, নৌকায় মানুষ যাতায়াত কররা। কিতা বা? ও, মাছ যার গি, মাছ যার গি বেটা, হেটা তুমি অনো কইতায় না নি। দেখো চাই, অত টেকার মাছ তোমার যার গি ভাইয়া, ভাইয়া। তুমি আসো না, চাইয়া বইতাছো, দেখো চাই এগুলা। বিরাট মানুষ বেটা নিতা। হ্যাঁ, এখন লস অই যার অনো। এখন ধরতাই পারে না এখন। প্রবাসী ভাই অকল দেখরা নি? এখানে খাইছিয়া দেখরা, এরা তো সব সময় আছইন। আচ্ছা ভাই। তাহলে দেখা। ধরছো নি গো মাছ, দূর টুকু। ধরছো নি বাবা মাছ? ওই, ওই। ইতে যায়গি কইতায় না নি? না, খেয়ালও না রে বা। খেয়াল না, একটা একটা করি কমলে দেখরায় নি, আর একটা দিতে পারি। মাছ ও গুনটা পাইছি রে। কত গুন দাম? গুনটা ধরো একবার 300। আচ্ছা, আমি বাদে আইয়া দাম কইমু। ও দুটা। কিতা বেটা? দূর বেটা মামু, দূর বেটা, বালা নি তুমি? ও চাচা, বালা। ই কিতা মাছ কই? আছে, মাছ আছে। তুলি লাও তে, এগুন হারাইয়া উঠতাছো অনে। অনে তুলতাম না, টাইম আউট। কেনে, এই মানসিন তা নানি? বাড়ি কুনানো? পানি কেমন? পানি, প্রচুর পানি ভাই। বাড়ি ঘরও আছে নি? বাড়ি ঘর ওইটা কম আছে। ওলা অবস্থা নি? যাই হোক, আপনারা ভিতরে থাকি নয় লাগানো, উপরে থাকি। আমরা বাসায় নিছি। পানি শেষ। বাসায় নিছি। যাই হোক, পানি শেষ হওয়ার কারণে। জি হয়, কইতা না কিন্তু। আমি তো কররাম খালি ক্যামেরা। ক্যামেরা কররা, আমরা যে কি অবস্থা খারাপ যে আমরা তো ব্যবসা বাণিজ্য করতে পারি। ও, ওখান কইতায় তো, ওখান কইবার লাগি তো আমি তুলরাম, কিতা করবো মাজন? আপনি সচেতন মানুষ, এই মুখর মাছ না, আমরা না, আমার লাগাইলে মনে হয় একটু প্রবলেম আছে। জি না, ওই আপনি সচেতন মানুষ ইয়া। কই প্রবলেম, আমার মাস্ক আছে না নি বাসা? লাগাইছি তো আপনি। ওটাই তো কিতা ফান খাইয়া বেদিশা হয়ে গেছেন। আর ডেট জাবরা ফান খাইলিছে মনে হয়। হ্যাঁ? ডেট জাবরাটা না নি? ডেট জাবরাটা খাইলেও লাগে না নি? ঠিক আছে, বন্ধু। চাচি, এদুর টুকু চাচা বালা নি বা? চাচি আইছে আমার মুখে মনে কষ্ট নেই। বাড়ি কোন চাচা? লামাগাঁও নি? ও, আমরা ইরন বাড়ি বা বাড়ি কান্দাত নি? মাশাআল্লাহ, তোমরা আল্লাহ। হ্যাঁ, হ্যাঁ। বাতি জানি। বেটা বালা দান করাত করা ইনশাআল্লাহ। ইনশাআল্লাহ। জি আচ্ছা, জি আচ্ছা, মরতা না বাঁচবা। ভাই। ও বেটা নি? ও বেটা নি? ভালা আছইন তুমি? ও বেটা, তুমি বলে বিয়া করতায়? ইয়া, করতাম নি, পানির মাঝে করতা গিলা বড়। পানির মাঝে করতা নায় রে বেটায়। যাই হোক, ও দেখো মাছর দোকান, নিচ থাকি আইলা কেনে? হ্যাঁ? নিচ থাকি আইলা কেনে? কুনানো পানি, খানোকা মাত মাতো। পানি কুনানো, মাছর বাজারো পানি নি? কে কইলো? আমি নু আইলাম ঘুরিয়া গিয়া। মাছর বাজার ঘুরিয়া। মিছা তো মাততায় পারো না, মানষর সামনে আইবার লাগি। পানিত, বেটা হুকনা মাঝে বওয়াত কয় বেটা পানিত, অলা কত বড় বেইমানি মাত। তুমি নু কইলা পানিত বেটা বনো। আমি পানিত নাই বেটা, কইছি আমরা পানি। ও, বেটা বাজার কইছে পানিত। বেটা বাজার কইছে পানিত রে বসো না। আচ্ছা, বুঝছি রে। আক্কাস আলী মক্কাস অই গেছইন অখন। ফটো উঠি। ও, দামান, দামান দেখো, দামান। ওরে দামান, হয়। যাই হোক, আমরা আপনারারে দেখাইলাম লামাকাজি পয়েন্ট এলাকা এবং লামাকাজি বাজার। আপনারা এক নজরে দেখিলিছইন, আশা করি। খুলিলাও, খুলিলাও, খালি হিঙ্গি কেনে, দেশি মাছ আনতায়, মখা, চান্দুস, ইছা, টিছা। তুমি আর যন্ত্রণাটা করিও না, আইয়া যাবো তুমি। না, আমি আইজ করতাম অইবো তুমার লগে রে ফুত। কুনান থাকি আনছো মাছ অগুন কইতে অইবো। আমারে কতদিন তুলতে আসছে, আর না, কুনান থাকি আনছো মাছ আইজ কওয়া লাগবো না, মাইর লাগাই দিমু। আইজ মাইর লাগাই দিমু, কুনান থাকি আনছো? কুনান থাকি আনছো? আড়ত থাকি নি, অগুন তো আড়ত থাকি নি। তুমরার কপালে দেখাইছে না, ও কান্দাত আছে মাছর বাজার। যাই হোক, দোকান খুলতে মাছ সময় অইছে না নি ও? ও, আমরা, ও দেউক্কা তরকারি আটা, কাটল উটল হকলতা আছে ইখানর মাঝে। আমরা একদম শর্টে একটু দেখাইলাই আপনারারে। কাটলর বাজার চলের নি? কিতা বা, ভালা আছো? ও বা, চলের নি রে বা চাচা? চলের নি? কত দাম, বেশি না কম? বেশি। কিতা রে ও? জি, জি। মাজন, ভালা আছইন তুমি? জি, জি, আলহামদুলিল্লাহ, ভালা। কই আইতায়? না, ওখানে যাইনি, সামনে। হয়। চাচা কাটল? না, চাচা, দূর তুকু মামা ভালা নি বা? জি, ও যে কাটলর দাম কেমন? বাড়াইল নি? কুন জাগার কাটল ইতা? কুন জাগার? জরিনা কুনানো? গাজীপুরর নি? যাই হোক, অনেক সুন্দর সুন্দর কাটল এবং ইবার কাটলর জো ভালা, চাহিদা ভালা, মিঠা কাটল, আর বেজান মানষে নেইন কাটল। না কিতা বা? একটা নিলে কি 3 দিন খাওয়া যাইবো হকলে মিলিয়া? আসলেও ঠিক আছে। চাচা, কিতা রে, ও নিতায় নি একটা? তুমি বেচরায় নি? বাবা পাক না। কতদিন থাকি বেচরায়? বহুত পুরানা না নি? আছে নি বুলা কাটল? আছে। যাই হোক, আমরা কাটল দেখাইলাম সিলেট বিশ্বনাথ উপজেলা লামাকাজি থাকি। লামাকাজির একটা দৃশ্য আপনারা নিচ বাজার থাকি উপর পর্যন্ত আমরা দেখানির চেষ্টা করছি। আপনারা দেখলা যে নিচে প্রচুর পরিমাণ পানি বাজারো। সিলেটের ম্যাগাজিন ইউটিউবো তৃতীয়বারের মতো আমরা বাজার, পানি নি বাজারো? পানি বাজারো। চলের নি? বাড়িত পানি নি, বাড়িত পানি? বাড়িত পানি। মালুল নেই নি মানষে অখন? কুনু সুরত? আচ্ছা, আচ্ছা, আচ্ছা। হয়, কালকে ডুবি নষ্ট অই গেছে। প্রিয় ভিউয়ার্স, আমরা একটু শর্টে আপনারারে লামাকাজি পয়েন্ট এবং বাজার বিশ্বনাথ পয়েন্ট আমরা দেখানির চেষ্টা করছি। মানুষ কত অসহায়, মানুষ কত কষ্টে আছে, আপনারা দেখিয়া বুঝতা পাররা। আশা করি দেশ বিদেশো যে যেখানো আছইন সব ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। লামাকাজি বাস পয়েন্ট। মামু, মুখখান খুলো তুমার, তুমার মুখখান খুলো। আমরা শেষ। মুখখান খুলো রে পুত। হ্যাঁ? মুখখান খুলো। শেষ কিতা অইছে? তুমি শেষ নি একলা? আস্তা দেশো পানিয়ে মরি যার, আর তুমি কিতা? আল্লাহ, এটা বাজার চলতো নি মামু। তুমার গেছে যতই নাইলাম রে পুত, কুকরি তুমার গেল না। কুকরি তো অনেক। বুঝছো নি? আমরা তো ভাত খাইব টেকা নাই। ভাত খাইবা, বাস ফালাইয়া টেকা লইরা ভাত খাইয়া দেখা অইছে। গাড়ি কম আছে, লস আছে ডেইলি, ইটা তো ভালা আছো নি? আসলে গাড়ি তো কম আর ও দেউক্কা। হ্যাঁ? তুমরা ঘরো পানি নি? ঘরো পানি? ঘরো? ও, ঘরো পানি, উঠানো পানি। যাই হোক, আপনারা দেখউক্কা লামাকাজি বাস পয়েন্ট। আমরা আপনারারে দেখাইলাম একদম শর্টে এই পয়েন্টটা। ভালা আছো নি? তুমরা কই গেছলায়? তুমরা কই গেছলায়? ও, যেতা কিনি? মাছ আনছো? আচ্ছা, আচ্ছা, যা, পানি কেমন ইবাদি? ওকে। আপনারা দেখউক্কা, আমরা আছি লামাকাজি, ইতা সব মানুষ রাস্তাত উঠি গেছইন পানির কারণে। মানুষর থাকার জাগা নাই। ভালা আছো নি? ভালা আছো? আচ্ছা, আল্লায় কথা হুনাইছইন। বহুত মানুষ ইখান আর হুনছি না, পয়লা হুনলাম, ভালা আছো। ঘড়িত কটা বাজে? ইটা আছে নি কেসিও ঘড়ি? জি, জি, ওই তো। ইয়া মালিক, 12টা 50 অই গেছে। এখন আছে কেসিও ঘড়ি। ও দেখো। এ, মাস্কে ফাল মারি দিচ্ছে রে, ধরিয়া রাখিও। যাই হোক, ঐতিহ্যবাহী লামাকাজি পয়েন্ট আমরা দেখানোর চেষ্টা করলাম। আশা করি দেশ বিদেশে যারা আছইন, সব ভালা আছইন, সুস্থ আছইন, নিরাপদে আছইন। এবং কিতা অবস্থা? খালি হবায় দেখাও, আমি আই হবায়, তুমরা দেখাও হবায়। কারণ কিতা? রিল নষ্ট অর আমার, আর তুমরা আমারে ঢং কররায়, হবায় যাও, হবায় যাও। হ্যাঁ? কি অবস্থা, কিতা অইছে? কও চাই থুড়া। কও চাই মুরব্বি। কও চাই ভাই। হ্যাঁ? অবস্থা কি বলবেন তো? পানি। বা বেটা, সাহস অই গেছে, তুই টানিয়া মাতাইতে পারলা না, অখন এন মাততেও দেখি হবার থেকে ইয়া, বাবার দেওয়াত বড় আগুয়াইল বেটাইন। হ্যাঁ? যাই হোক, আমরা যেটা বলতে চেয়েছিলাম যে আসলেও মানুষ খুবই অসহায়, আবার গাড়ি ঘোড়া যারা চালাইন এরা আরও বেশি অসহায়, কারণ প্যাসেঞ্জার নাই, যাত্রী নাই। আর সব মিলাইয়া ব্যবসায়ীটা সবটাও আমরা এখন মানে খুব সমস্যাত আছি। আর জানি না এটা কোন সময় শেষ অইবো, আল্লাহ তাআলা হয়তো আমরারে বাঁচাইতা। আমরা লামাকাজি পয়েন্ট থাকি একটা ভিডিও দেখাইলাম, বাজার দেখাইলাম। আমি খালি হুকনাত আইয়া ঘুরাই। তুমি কুনানো বেটা তুমার ঘর? অত রাগ করি মাতো নে। তুমি আমার কুনানো বেটা তুমার ঘর? তুমার বেটি আছইন নি ঘরো? দেখা কি আছে নি না পানিয়ে ভাসাইয়া লইয়া গেছে গি? এটা মানুষ ফুট। তুমি কি তালা মারিয়া থুই আইছো বেটি ঘুরে? যাও। ও মারিলিছো, মানুষ মারিলিছো। যাও, যাই। যাও। ওই উঠছে, উঠছে, আরে উঠছে। কিতা বা? ভালা আছো নি? ওই ভালা আছো নি? কই থাকি? আচ্ছা, যাই হোক, আমরা লাইভটা অখানো শেষ করি দিমু। লামাকাজি বিশ্বনাথ রোড এবং বাজার আপনারারে দেখাইছি, আশা করি আপনারার ভালা লাগছে, ভালা লাগাটা আমরার সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি। কিতা? সব বউ পাগল নি? বিচারি কিতা? ধরো, বিচারা কিতা? বিচারি সুনামগঞ্জের মধ্যে উদ্দেশ্য রুয়ার নাম চল। সিলেটের ম্যাগাজিন। ইয়া, 80 রে ভাই। ওয়া বেটা, আর একটা ভাই। এ, 80 কমাইলে কেন অখন তুমি? না, বাবা, শরম পাই দিছেন না। সিলেটের magazine YouTube channel. যাই হোক, ও বিশ্বনাথ নি কত ভাড়া? আমি যাইমু। কত ভাড়া? দুইজন নু কইলা, আমি একলা অইবো নি? একলা অইবো নি? তে আমার অইতো না, আমি আরজন লইয়া আইতাম অইবো। যাই হোক, ঐতিহ্যবাহী বিশ্বনাথর একটা দৃশ্য দিলাম, লগে থাকবা, সুস্থ থাকবা, ভালা থাকবা। আমরা উপর শেষ করিলাম, আবারও আইমু। এটা অইলো বিশ্বনাথ রোড, এটা অইলো গি সিলেট, আর ওবায়দি অইলো গি সুনামগঞ্জ। সব পয়েন্ট দেখাইলিছি। হ্যাঁ, ভালা আছো নি ভাইসাব? আপনার ব্যবসা কিতা ফাড়িয়া চলের নি? তুকু, মানে ভালা চলের নি? ভালা চলের তো, অবস্থা অনেক ভালা নায়। ভালা নায় নি? না। যাই হোক, ভালা থাকার কথা নায়, তারপরেও আপনারে মাতাইতাম পারছি আমরা, দুঃখখান হুনতাম পারছি, কইলে যায় দুঃখ আর খাইলে যায় ভোগ। পকেট চুরা না ফাইল না কিতা মারে। কিতারও ভাইসাব ভালা নি? হুনো, আমি জানি ভালা নায়, কইতায় তো কমপক্ষে ভালা, কইতায় না নি? ভালা আছো নি? ইয়া মালিক, আল্লাহ মালিক, একটু ভাই মাতে না বেটাইন। ও লাল ভাইসাব, ও লাল ভাইসাব। ও ভাই, আর যাও কি দেখি? ও লাল ভাইসাব, ই বাপ রে বাপ, বাপ লইলি দিন তাই না, বাবা। ই ভাই, কি ভাই, যে আসি রে বো। পানি কই গেছে? কই আছলা তুমি? বাড়িত আছলাম, অত পানি। অত পানিত? আমি তো তুমার গাঁও হারিয়া আইলাম গিয়া। হ্যাঁ? বুঝছো নি? ওই, ওই। যাই হোক। না, না, বিরুদ্ধে কইতাম মনে সরকারর। আমি সরকার দলর মানুষ, বিরুদ্ধে কইতাম মনে। যাই হোক, আমরা এই মুহূর্তে শেষ করিলাম। গ্রাম অঞ্চলে আমরা যাইমু এখন এই মুহূর্তে। আবার লগে থাকবা এবং বিকালে গরুর বাজার দেখার লাগি অপেক্ষায় থাকউক্কা। ধন্যবাদ। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর, আবারও আইমু। আল্লাহ হাফেজ।